มาพี่น้อง มื้อนี้สิพามาทอดแมงจีนูนกรอบๆ เอามาตำป่นนำเด้อ มื้อนี้แซ่บๆ กราบสวัสดีพ่อแม่พี่น้องสู่ผู้สู่คน มื้อนี้ได้เมนูแมงจีนูนทอด ส่งตรงมาจากอุบลราชธานี เอามาคั่วให้เพิ่นกรอบๆ เป็นเมนูที่อยู่กรุงเทพฯ นี่หากินยากยากพี่น้อง คันซื้อกินโลหนึ่งก็แพงอยู่เด้พี่น้อง ไปพ้ออยู่ในตลาดถุงหนึ่ง 50 บาทได้น้อยหนึ่ง ตอนนี้ก็คั่วเสร็จเรียบร้อยเนาะพี่น้อง เหลืองกรอบเป็นตาแซ่บหลาย มื้อนี้ก็สิทำการป่นนำ ใส่พริกกับหัวหอมเด้อพี่น้อง เอาไปคั่ว ไผมีกระเทียมก็เอาไปคั่วใส่นำเด้อ ทางนี้บ่มีก็ใส่ส่ำนี้ ตำพริกกับหัวหอมให้เข้ากัน เมนูนี้บ่ได้กินโดนแล้ว อยากกินบักคัก ใส่แมงจีนูนลงไปตำโลดพี่น้อง พอตำให้เพิ่นเข้ากันแล้วก็ทำการปรุงเลย ใส่เป็นน้ำปลาลงไป ไผมีน้ำปลาร้าก็ใส่ไปนำก็ได้เด้อ ขาดบ่ได้ก็คือผงนัวของเฮาโรยลงไป โคเลงโคเลงให้เพิ่นเข้ากัน ใส่ต้นหอมผักชีที่เฮาเตรียมไว้ลงไปเลย เป็นอันเสร็จเรียบร้อยพี่น้อง ตักใส่ถ้วยใส่จานให้เรียบร้อย พอตำแล้วบัดทีนี้หิวข้าวบักคักเลยพี่น้อง เบิ่งติล่ะสีสันเป็นตาแซ่บหลาย